Romphrejakmani patimung thanao koksilchajakmani abono rosawi naharnani bagwi sikrimung rijakma bai haino hai Baikhora thanao thanani nangkha Debdaru amchaini khoroksa nukhungni hamjwk tei bwsai. Patimungo saimankha laithangnai June talni 2 salmario Debdaru amchaini khoroksa nukhungni hamjwkno romphreimani patimung thanao koksilchajakmani. Thanao koksilchajakmani simino romphrejaknai nukhungni hamjwkni nukhungo samung sitra tangnairok sikirimung riwi tongo hinwi kok sakha. Aswk simi ya romphrejaknaini nukhungni borokrokno twirokni sepni simi bo hakchalo tonijakha hinwi kok silchajakha. Romphrejaknaini bwsai kok silchakha, bihikni sakao omo hai patimung khlaijakmanino mwthaknani bagwi amchaini khoroksa khoroknwi samung sitra tangnairok sikirimung riwi tongo. Aswk simi ya bwsaino butharnani bagwi bo sikirimung rikha hinwi kok sakha. Waire wai omo hai sikirimung rijakmani yagulo Baikhora thanao kok silchakha Shankar Sarkar, Debashish Bhumik tei Roton Mojumdarni sakao. Tabuk naithai kwlaio police rok tamo kwrak yapri se. প্রথম দিছি সে কেস একটা দিছিলাম, ধর্ষণের কেস। কেস দেওয়ার পরে জুন মাসের 2 তারিখে দিছি। দেওয়ার পরে তিন চারবার আমারে কেসে নিবে বলে, আমি কইছি আমি পারতাম না। কালকে বেকি শঙ্কর সরকারের বাইত আমারে ডাকাইছে। ডাকবার পরে কয় যে কেসে নিবা, আমি কইছি আমি পারতাম না। তো কেরে তুই পারতি না? তোর বেডির মতো মাগি এরকম আছে নি? এই রতন মুন্দার, শঙ্কর সরকার আর দেবাশিস ভৌমিক। তিনজন। তিনজন। এই তিনজন মিলে আমার মানে সব সময় খুব অত্যাচার করতেছে। মানে কেস চলাকালীন কেসটা তুলন লাগা চাপ দিতেছে। হ্যাঁ, চাপ দিতেছে। ঠিক। এই কেস না উঠাইলে আমার সব কিছু শেষ করে লাগবো। কয় যে তোর মাইরালামু, তুই বাড়িতে উঠলে মানে অনেক অনেক রকমের মানে আমারে ধমক দেয়। তো এরপর আমি আইনে আইছি, আইনে যদি কোনো বিচার না করতে পারে, তবে কি তো নাই আরও উপরের মহলে যাইবার একটা সিদ্ধান্ত। তো নাই আমারে মারবার লাগে গেছে, আতো তুলছে, রতন, রতন আরও তিন চারজন মিলি আমারে মাইরা লাইবো, ইটা করে লাইবো। ইয়া আবার আমার বাড়িত যাই এবার কি আমারে দমকার, এ তোর মাইরালামু, তুই কেস ইয়ান উঠা, ন উঠাইলে তোর মাইরালামু। আচ্ছা ঠিক আছে, আপনি আমারে জিয়ান করবেন, ইয়ান করেন, আমি আইনে গেছি, আইনে যে দূরিব, আমি এর দূর ইয়া করি। আচ্ছা, কেসটা এখন কই চলতেছে? কেসটা অনেক বিলোনিয়া। কোর্টে চলতেছে? হ্যাঁ, কোর্টে চলতেছে। তো কেস ইয়ান উঠাবার লাগে, আমি কইছি আমি পারতাম না। তারপর আমার মারবো, আমার ইটা করবো, আমার রেশন চাল বন্ধ করে দিব, রেশন চাল বন্ধ করে দিব, ওই আমার এই যে জল দিত না, তার এই যে মোটরের তার মার সব খুলিয়া লই গেছে। সরকারি কলের তো আমার জলও খাবার বেলায় দেন না। গ্রামের মানুষের কয়, "হেরে জল দিস না, হেরে যদি বাড়ির যদি বাইরে হয়, হেরে মাইরালামু।" এই মাননীয় মুখ্যমন্ত্রী বিপ্লব দেব কাছে আমি যাইব একটা প্রতিশ্রুতি নিই, যদি বিচারটা নয়, আমি সুস্থ বিচার চাই।